హాయ్ అండి. మా పిల్లలు స్నాక్స్ చేయమని అడగానే సింపుల్గా ఒక 5 మినిట్స్లో అయిపోయేది ఏంటి అని ఆలోచించాను. వెంటనే ఇంట్లో ఫూల్ మకానా ఉందనమాట. సో ఫూల్ మకానా ఒక కప్ వరకు తీసుకొని ఫస్ట్ ఒక ప్యాన్లో వేసుకొని ఇలా ఫ్రై చేసేసుకున్నాను. మనకి మకానా చాలా మెత్తగా ఉంటుందండి ప్యాకెట్స్లో వచ్చినప్పుడు. ఇలా మెత్తగా ఉన్న వాటిని కొంచెం క్రిస్పీగా చేయడానికి మనం ఫ్రై చేస్తున్నాము. మనం ఇలా చేతితో ఇలా నలిపితే ఇలా ముక్కలు అవ్వాలన్నమాట. సేమ్ అదే ప్యాన్లో ఒక స్పూన్ వరకు నెయ్యి యాడ్ చేసుకొని కొంచెం కారం, కొంచెం సాల్ట్ యాడ్ చేసుకొని ఒక హాఫ్ స్పూన్ వరకు గరం మసాలా కూడా యాడ్ చేశాను. దాంట్లోనే మనం ఫ్రై చేసి పెట్టుకున్న మకానాని యాడ్ చేసుకొని ఒకసారి మిక్స్ చేసేసుకుంటే మనకి స్పైసీగా మకానా రెడీ అయిపోతుంది. పిల్లలు తింటారు కాబట్టి కొంచెం కారం తక్కువ యాడ్ చేశాను. మీరు కూడా తింటే కొంచెం ఎక్కువ యాడ్ చేసుకోవచ్చు. ఇంకా వీడియో నచ్చినట్లయితే ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఒక చిన్న లైక్ కూడా ఇవ్వండి.